아이, 야, 오늘 전쟁이겠는데, 아이가. 오늘 전쟁이겠어. 엄마 거다, 이거. 由爷爷宣告战争的开始。 아이고, 아이고야. 没想到战争还没开始，辉宝就出师未捷，身先摔，又被妈妈一把推回去。最后爷爷又补一枪。 엄마 질 때는 좀 얌전히 보세요. 아이고, 옳지. 아. 爷爷引导爱宝张嘴量体温。 36.5, 아우. 하민인데? 아니야. 이거 엄마 거다. 없어. 爱宝获得小苹果奖励。两小只看到苹果开始蠢蠢欲动。 막아.辉宝被妈妈一掌压了下去。 이건 엄마 거다. 전쟁 편 없다. 爷爷这是庆幸自己不用抢苹果吗？ 아이고, 여보세요. 이봐. 엄마. 爷爷看住辉宝那渴望的小眼神，把红萝卜放进爱宝的嘴里。怎么辉宝最近走的路线跟平常不一样？你看辉那楚楚可怜的表情。 이건 금방 줬던 거였고. 你以为瑞宝就这么乖吗？ 누구 코예요 이거? 이거 누구 코예요 이거? 예? 이거 누구 코예요? 아이고 다시 다리. 双宝一个攻上面，一个攻下面。爷爷这上下移动虚晃一招，果然是唬到了两小只。你看咱们辉宝还在找苹果，爱宝已经快要吃光光了，而瑞宝从下面找到上面，也还没找到苹果。奇怪，爷爷手上的苹果就这么不见了？看看这两小只，一个头被卡着，一个手被抓着，妈妈还在那悠闲的视频。果然姜还是老的辣。等到爱宝把苹果吃完后，辉的手才被放开。到现在，两小只还在找爷爷手里的苹果。 直到结束，两小只的头上还是一脸问号，苹果去哪儿了？